你好，我們要辦理結婚登記。 前幾天我們有先打電話預約。 𠊎人討辦結婚登記。 前幾日，𠊎人有先打電話來約定。 𠊎人討辦結婚登記。 前幾日，𠊎人有先打電話來約定。 兩位一起來登記，祝福你們雙雙對對，萬年富貴。 兩儕做伴來登記，祝福你人雙雙對對，萬年富貴。兩儕做伴來登記，祝福你人雙雙對對，萬年富貴。 啊，謝謝你哦，也祝你們步步高升，百福千祥哦。 勞力你哦，嘛祝福你人步步高升，百福千祥哦。勞力你哦，嘛祝福你人步步高升，百福千祥哦。 謝謝你，有準備結婚書約和身分證、戶口名簿嗎？ 有準備結婚書約和身分證、戶口簿無？有準備結婚書約和身分證、戶口簿無？ 在這裡，這邊是俊宏的爸爸和媽媽在證人欄的簽名。 在這，這係俊宏个阿父和阿姨在證人欄个簽名。在這，這係俊宏个阿父和阿姨在證人欄个簽名。 要跟你們確認，這都是他們本人親簽的，對嗎？ 是的。 討摎你人確定下，這攏係佢人本人親身簽个，著無？ 係。 討摎你人確定下，這攏係佢人本人親身簽个，著無？ 係。 還有兩位的照片，我看一下。 也有兩儕个相片，𠊎䀴一下。也有兩儕个相片，𠊎䀴一下。 這照片好像太小了耶，需要專業證件照那種哦，要直4.5公分，橫3.5公分的。 這相片若像係傷細張呢，愛專業个證件相片該款哦，愛直个4.5公分，橫个3.5公分。這相片若像係傷細張呢，愛專業个證件相片該款哦，愛直个4.5公分，橫个3.5公分。 就跟你說不行吧，你還不相信，哼！ 那該怎麼辦呢？ 自家喊講無用个，你也毋信，哼！ 恁討仰做正好？ 自家喊講無用个，你也毋信，哼！ 恁討仰做正好？ 別擔心，那邊就有一台快照機器，你去照一下，很快就好了。 毋使擔心，該兜就有一台快翕个機器，你去翕一下，真緊就好啊。毋使擔心，該兜就有一台快翕个機器，你去翕一下，真緊就好啊。 但要注意上面的說明哦，額頭到下巴，你照著使用說明做就對了。 毋過，愛注意面上个說明哦，額頭到下頷，你照使用說明做就著啊。毋過，愛注意面上个說明哦，額頭到下頷，你照使用說明做就著啊。 我跟你去，免得又拍錯了。 𠊎和你去，正毋會過翕毋著。𠊎和你去，正毋會過翕毋著。 相片拍好了嗎？ 好了，請你看一下。 相片翕好啊嘛？ 好啊，請你䀴一下。 相片翕好啊嘛？ 好啊，請你䀴一下。 這樣可以了。 恁乜成个啊，恁乜成个啊。 這裡有兩位的資料，還有兩位證人簽名。 這有你人兩儕个資料，也有兩個證人簽名。這有你人兩儕个資料，也有兩個證人簽名。 結婚日期是今天，請兩位在這邊簽名，電話也要填上去。 結婚日期係今日，請你人兩儕在這簽名，電話嘛愛寫入去。結婚日期係今日，請你人兩儕在這簽名，電話嘛愛寫入去。 戶口名簿加上更換身分證兩張。 戶口簿加上換身分證兩張。戶口簿加上換身分證兩張。 還有結婚證書一張，總計規費是230元。 也有結婚證書一張，攏總規費係230箍。也有結婚證書一張，攏總規費係230箍。 請稍等一下。 請等一下，請等一下。 謝謝你。 勞力你。勞力你。